హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు జేఆర్ఆర్ రెడ్డి యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు కనుక మన ఛానల్ని మొదటిసారి చూస్తున్నట్టయితే ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. ఫ్రెండ్స్, ఈరోజు హై రేంజ్కు సంబంధించినటువంటి ఒక బ్రీడింగ్ యూనిట్ మీ ముందుకు తీసుకురావడం జరిగింది. దీనిలో 5 పెట్టెలు ఒక పుంజుగా బ్రదర్ మనకి చెప్పారు. ఇవన్నీ హై క్వాలిటీ హై రేంజ్కు సంబంధించిన పుంజులు పెట్టెలుగా బ్రదర్ మనకి చెప్పడం జరిగింది. వీటి ధరల విషయానికి వస్తే మొత్తం 5 పెట్టెలు ఒక పుంజు కలిపి బ్రదర్ మనకి 1,10,000 రూపాయలుగా చెప్పడం జరిగింది. దీని అడ్రస్ వచ్చేసి గుంటూరు జిల్లా గుంటూరు సిటీ నల్లపాడు ఏరియా నుంచి బ్రదర్ కొండలరావు గారు వీటి యొక్క సమాచారం మనకు ఇవ్వడం జరిగింది. ఇంట్రెస్ట్ ఉన్న వాళ్ళు బ్రదర్ కొండలరావు గారి నెంబర్ టైటిల్లో ఇస్తాను, కాల్ చేసి పూర్తి వివరాలు కనుక్కొని తీసుకోగలరు. అలాగే బ్రదర్ తనకు వీలైనంత వరకు రవాణా సౌకర్యం కూడా చేయగలనని చెప్పారు. ఇంట్రెస్ట్ ఉన్న వాళ్ళు బ్రదర్కి కాల్ చేసి పూర్తి డీటెయిల్స్ కనుక్కొని తీసుకోగలరు. అలాగే వీడియో చూసిన ప్రతి ఒక్కరికి పేరు పేరున ధన్యవాదాలు. థ్యాంక్ యూ ఫ్రెండ్స్.